ওই টেকা, চিন্তা করিস না। অনো টেকা আছে 20,000। 10,000 তুই নিস গি, আর 10,000 তোর বইনরে দিলাইস। আলহামদুলিল্লাহ, কটাই ভাই, আল্লায় তুমার বালা করউক্কা রে ভাই, আমি দোয়া করমু। আচ্ছা হুন, বিপদ আপদ আইলে আমারে কইস, শরমাইস না, বুঝছস নি? এখন যা গি, বুঝছস নি? ও আব্বা, হ্যাঁ? ইনো কিতা করো? কিতা অইছে? কুনতা কইতে নি? ও আব্বা, ড্রয়ারো টেকা 20,000 আছিল, পাইরাম না তুকাইয়া, ইগুন কিতা তুমি নিছো নি? টেকা? না বেটা, আমি টেকা দিয়া কিতা করতাম? আমি নিছি না রে পুত। বুঝলাম না, তুমিও নিছো না, আমিও নিছি না, টেকা ইগুন গেল কই? চুরে নিল কি না কিতা? ইবার কুর চুর খুব খারাপ, বুঝছো নি? পলকে কাম লইলিতো চায়। চুর আইতো কই থাকি বা? আন্দুয়ারক মাত মাতো। তে তো নিশ্চয় 20,000 টেকা বিলাইয়ে নিছে গি, আর কুনতা নায় রে পুত। হ্যাঁ? বিলাইয়ে নিছে গি মানে? ও কটাই ভাই, কুন 20,000 টেকা? হ্যাঁ, তুমি মাতিও না রে বা মন্তাজ আলী। আমার ঘরর বিলাই সম্বন্ধে তুমি জানো নি? ঘন্টাত তিনটা উন্দুর মারতে পারে। ও নসাই আব্বার মাত। ও বা, বিলাইয়ে উন্দুর কিমান মারলো, টেকা কিতা বিলাইয়ে নিবো গি নি? তে আর কিতা কইয়ার বেটা? যে বিলাইয়ে ঘন্টাত তিনটা উন্দুর মারতে পারে, ই বিলাইয়ে কিতা ড্রয়ার থাকি টেকা নিতে কিতা কেউর মুখর বায় চাইবো নি? ও কটাই ভাই। হ্যাঁ, কইছি নি, তুমারে কুনু মাত মাততায় না। যাও গি রে, যাও গি। আচ্ছা। আচ্ছা। হুনো। আমি বুঝতাম পারছি, তুমি টেকা 20,000 আমারে দিলাইছো কটাই ভাই। তো কিতা অইছে? এই মুহূর্তে তুই বিপদো আছস, তোর টেকার দরকার। কিন্তু ই টেকার কারণে যুদি ভাতিজার কুনু সমস্যা অয়, তখন কিতা করবায় কটাই ভাই? না, না, তার সমস্যা অইতো নায়। আর তার যুদি সমস্যাও অয় না নি, হে ম্যানেজ করতে পারবো। তুমারে কুনু হালায় 2 টেকা দিবো নি? ওই কটাই ভাই, একমাত্র তুমি ছাড়া আর কেউর গেছে কুনু সাহায্য সহযোগিতা পাওয়া যায় না। আমি আর কিতা সহযোগিতা করি রে মন্তাজ আলী? আচ্ছা, ওই যেতে যাই। আচ্ছা, যাই গি কটাই ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কত জাতর বিরিং দেখরাম, দরকার লাগলে পেনশনর সারা পয়সা কটাইর তলে ঢালি দিমু। যা করে আল্লাহ। এ জাহানারা, এ রুবি, দেখো চাইন, মরি গেলা না কিতা? ইয়া আল্লাহ, কিতা অইছে? চিল্লাও কেনে? কুনু সমস্যা অইছে নি তুমার? এই, সমস্যা অইতো কেনে গো, হি? এই, শুন, বাড়িত কেউ আইছে নি? না, না, কেউ বাড়িত আইছে না। আইতো কিলান? হে রে হুন, মানষর জানাজানি অইগেছে, বুঝছস নি? মনাই মিয়ার হউর বাড়ির বংশ বালা নায়। ইতা হিয়াল শিকারির বংশ, হিয়ালর বংশধর। ও আব্বা, আমার আম্মার বংশর মানষে হিয়াল শিকার করইন নি? তে আর কিতা কইয়ার? তোর নানা মরছে নি বেটি আনি হিয়ালর কামড় খাইয়া? আর হিয়ালর কামড় খাইয়া মরতা না কেনে, হে? মুরব্বি গেছলা গি অস্ত্র ছাড়া শিকার, হিয়াল ধরাত। এরে, চুপ করো চাইন। আমার বাপ হিয়ালর কামড় খাইয়া মরছইন, ইখান ঠিক আছে। কিন্তু আমার বাপ হিয়াল শিকারি আছলা না। আন্তাজি তুমি আমার মরা বাপর উপরে মিছা তহমত তুলিও না, নিষেধ দিলাম। এই হুন, আন্তাজি মনাই মিয়া মিছা তহমত তুলরা না তোর বাপর উপরে, বুঝছস নি? ঘটনা সঠিক, অতার লাগি আমার ফুড়ি এগুর বিয়ার বয়স বার মারের। কুনু গুয়ায় না বিয়ার মাত লইয়া। ফুড়ির বিয়ার মাত না, তুমার বংশর কারণে। ভুলি গেছো নি? তুমার বংশর হতা আছলা। ও আম্মা, হতা কিতা আছলা গো? বুঝছস না নি? দুই আঙ্গুলর কারবারি। সারা জীবন কাটাইছইন পুরান পুলর তলে। মাশাআল্লাহ, তে তো আমি খুব উচ্চ বংশর ফুড়ি। উচ্চ বংশর ফুড়ি তুমি ঠিক আছে, মিছা নায় গো মা। অয়, যার নানা হিয়াল শিকারি, আর দাদা পকেট চুর, তার বংশ তো উচ্চ বংশ অইবো। এ বেটি, আরে কিতা কস, হি? তোর বাপ আবু লুলুয়াল মজলেম নাই, আরবি বংশর মানুষ, শেখ পরিবারর সন্তান। আমার কথা হুনিয়া রাখ গো মাই, আমার বাপ হিয়াল শিকারি আছলা না, আমার বাপ আছলা বাঘ শিকারি। হুনলায় নি, হুনলায় নি, কিতা মাতের ও বেটি? ইতা কথা বিশ্বাস করিস না গো মা, ইতা জিত্তা মিছা মাতের তোর মা চুকিয়ে, তাই সাদের চুকি নায়, অতলান মিছা মাতি মাতি আমার কাছে বিয়াও অইছে। কিওর মিছা কথা? মিছা তো তুমি মাতরায়, আমার লগে বিয়ার আগেও মিছা মাত মাতছো। হে? বিয়ার আগে তুমরা একজন আরজনরে চিনো নি? তে কিতা মিছা মাতরাম নি? বিয়ার আগে আমার পিছে পিছে খালি ঘুরছইন। এ রে, হুন, লম্বা মাত মাতিস না ফুড়ির সামনে, বুঝছস নি? ও বেটি, 3 দিনর প্রেম আছিল তোর মার লগে, ছাগি লইয়া নানি যাইতো গি বন্দেদি, আর আমারে দেখিয়া খালি তাবিজ দিতাই। ও আব্বা, মাত্র 3 দিনর প্রেম নি? ও, আমি না কইলাম, তাবিজ করতে তাই। খাইয়ার কাম পাইছি না। তুমার মতন ছাগি মার্কা বেটারে তাবিজ করতাম। হুনলায় নি তাইর মাতি? এ বেটি, হুনলে নি তোর মায়ে কিতা মাতের? এ রে হুন, তোরে আমি বিয়া না করিয়া, বুঝছস নি, হগরে বিয়া করতাম না নি, তাইলে অতদিন লন্ডন থাকি, বুঝছস নি? তুই তো আমারে অতা করিও পাগল করছস গো, অখন বুঝলাম আমি। সন্নানর ফুড়িরে বিয়া করলে আমি কত সুখে থাকলাম। ইতা মিছা কথা। সন্নানর ফুড়িরে আমি দুই চোখে দেখতে পারতে না। ওই যে রে গো, বুঝিলাইছি কে হাছা মাতরায় আর কে মিছা মাতরায়, এবুল ঘরাও। ঘরাইলে বুঝমুনে। তোর মারে কথা দিত। আমি তাইর মুখ আর দেখতাম চাই। ওই যে রে বা, ঘরাও। না, আমি আর যাইতাম না। কেনে, তুমি রাগ করতায় কেনে? ঘরাও। কিবা না, কিবা না, মার্ডার করি লাইবে। ও চাচা রে বা। ও চাচা, চাচা, আর চুরি করতাম না রে বা। ছাড়ি দেও। আর চুরি করতাম না। চুরি করতাম না রে বা। ও আল্লাহ রে বা। আমি আর চুরি করবায় না। ও চাচা। আর চুরি করবায় না। ই এলাকা ছাড়িয়া যাইমু গি রে বা, আর চুরি করতাম না। এই, এই, তুমরারে আর বিশ্বাস করি না। বালা করি কও, গাঁও ছাড়বায় না চুরি ছাড়বায়? ও চাচা, চাচা, আর চুরি করতাম না রে বা। ছাড়ি দেও। আর চুরি করতাম না। চুরি করতাম না রে বা। ও আল্লাহ রে বা। আমি আর চুরি করবায় না। ও চাচা। চাচা রে বা, গাঁও ছাড়ি দিমু, চুরিও ছাড়ি দিমু। না, তুমরারে বিশ্বাস করা যায় না। তুমরারে পুলিশো দিতাম। এই, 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 ইতার মাছ কিতা? কিতা লাগি মারলি ইতারে, হ্যাঁ? দুইওটারে চুরিত ধরছি বা, বাদাম দিয়া পুলিশো দিতাম। ও চাচা, চাচা রে বা, আমরারে বাঁচাও, পুলিশে আমরারে মারিলাইবো। ও চাচা, ই বডিত পুলিশর মারি আরতো নায় রে বা, জ্বালার কথাও নায় বা। এই, বন্ধ করো। দুইওটায় কিতা চুরি করছো, অখান আগে কও। আর চুরি করলাম কিলা বা? এর আগে তো বেটা ধইরা বান্ধিলিছে আমরারে। বালা করছে, হারামজাদার ভাই। এ রমজান আলী, ইতারে পুলিশো দিস না, ইতারে রেপো দে। পুলিশ কেস থাকি রেপ কেস আরো শক্ত। অউ ন, অউ ন বেটার মাত, পুলিশও বেশি অই যার। আর তাইন কইরা রেপর কেসো নিয়া দিতা। অত মাত না, রমজান আলী, অতারে আমার আতো তুলিয়া দেও। এমন মামলা দিমু না নি, ইতা জীবনেও জেল থাকি বার অইতে পারতো না। তুমার আতো ভাই তারারে তুলিয়া দিতাম না, তুমারে বিশ্বাস করা যায় না। রমজান আলী, কেনে বিশ্বাস করা যায় না আমারে? ই দুইওগু আমার দুশমন, অতারে আমার আতো তুলিয়া দেও। দেখবায় রে কিতা করি। ঠিক আছে, আমিও দিয়া গেলাম গি তারারে, আমি কিন্তু তারারে জেলো দেখতাম। ওই ভাই ভাই, জেলো ভাই ভাই, জেলো ভাই ভাই, জেলো ভাই ভাই, যাও, যাও, যাও। এই, হারামজাদার ভাই, গুলামর বাচ্চা, এই, চুরি চামারি ছাড়া কুন্তা পারো না তুমি, হ্যাঁ? ইতা করো কেনে? গুলামর গুলাম অকল। আমরারে কেউ কামো রাখে না রে, মানষে কয় আমরা বুলে চুর। বুঝছি, বিশ্বাস করে না তুমরারে, তুমরা তো চুর। ব্যবসা শুরু করো। ব্যবসা করতে তো চাচা অনেক টেকা লাগে, আমরা অত টেকা পাইমু কই? আমি টেকা দিমু, তুমরা ছোটখাটো একটা ব্যবসা শুরু করো, আর চুরি বাদ দেও। চুরি করা রে বাবা অকল মহা পাপ রে। আপনে যেন টেকা পয়সা দেইন আমরারে, আমরা ব্যবসা বাণিজ্য শুরু করমু, আর চুরি বাদ দিলাইমু রে। হ্যাঁ, আমি তুমরারে টেকা দিমু, তুমরা ব্যবসা শুরু করো। এই, দুইওগু পাতুত খাইছো নি, দুইওগুর মুখ শুকাই গেছে রে, হারামজাদার ভাই রে। চাচা রে বা, কাইল রাইত থাকি এবো পর্যন্ত একটা দানা পেটো গেছে না। ওই রে বা চাচা। অইছে, আর কান্দিও না, আও আমার লগে, ওই, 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 দিবা যাইও না, তুমরার বাপে মারবো, বাড়িত আও আমার। না রে বা, সিনা নুন করা খাইলে খালি বুক জ্বলে। দেখিলাই মনাই গুড়ি গুটা দেয়নি আমার বাগনার লাগি, ইয়ার। মনাই মিয়া বাড়িত নি? ও ভাবি, ইয়াল্লা, নাই নি কেউ ঘরো, হ্যাঁ? বাবা, মাফ করো রে বা, দূর, দূর, ফকির বকরা সাথে। মন্তাজ আলী, মন্তাজ আলী। মন্তাজ আলী, দূর, দূর, আমি আর ওই আর ফকির মনে হয় না কিতা, না, না, ওই একটু আগে আর ভিক্ষা দিয়া বিদায় করছি, জান নাই। আল্লাহ চোখ দিছইন, আগে বারইয়া মানুষরে দেখতায় বালা করি, ওই যে ফকির ভাবিলিলায় মন্তাজ আলীরে, ওই যে বলুয়ান। আচ্ছা রে বা মন্তাজ আলী, হুন, অত মাত মাতিস না, বুঝছস নি? কিতার লাগি আইছস, ক অখান খুলাসা করি, কুনু দরকার নি রে? ওই মনাই, জরুরি একটা দরকার রে, আইছি, আইও ঘরো বইয়া মাতমু নে ভাবি। না রে ভাই, হিজাত আদম আল্লায় আমারে বানাইছইন না, যেসব জাত বেটাইন্তরে বেল্লাতি ঘরো নিয়া হারাইতাম রে। কুন দরকারে আইছস, কিতা মাততে চাইরে, অনো উবাইয়া জাগাত উবাইয়া মাত, ওই দেখ চাই, আমার উঠান পরিষ্কার আছে, তোর এখান নাই। ও হুনো মাত, মানষর বাড়ি মানুষ আইছে, ঘরো নে বইলে কিতা অয়? ও সোনার আল্লাহ গো, দেখরায় নি আমার চুকির হুয়াগ বারা গাঁওর বেটার লাগি। এ রে হুন, বারা গাঁওর মানুষ যে আইনা তোর বাপে যে হারাইছে একদিন ঘরো, বাদে যে আমার হড়িরে লইয়া ফুট্টুস অইগেছে না বেটা। কিতার লাগি রে বাবা, আন্তাজি মাতো, হুশ ঠিক আছে নি তুমার? কেনে গো, হ্যাঁ? আমি কিতা ভুল কিচ্ছু মাতরাম নি বেটি? তে আর কিতা? শুদ্ধ কইরায় নি তুমি, ভুল তো কইরায়। ভুল কইরাম? ও বেটি, ওই, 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 মনো পড়ছে গো মাই, ভুল কইরাম। হুই, বাবার নু বয়স অইগেছে। সবতা মনো রাখতাম পারি না বেটি, আরে, মনো অইছে অখন পুরাপুরি। আমার হড়িরে ই বেটায় নিছে না, নিছে আমার জেঠালিরে, ও রহিমার। চুপ, একদম চুপ। মিছা মাততে মাততে তুমার সাহস অইগেছে না নি? ভাবি, মনাই মিয়া, আল্লার দুয়াই, তুমরার আমি ঘরো যাইতাম না, কিতা মাতার আমি অনো উবাইয়াউ মাতমু, তবে তুমরার বেজাল খান বন্ধ করো, আল্লার বায় চাইয়া। আচ্ছা রে বা, শুন না, তাইলে কিতা মাততে চাইরে মাতছে, হুন তো। ও মনাই মিয়া, হ্যাঁ? কইরাম কি আমার বাগনা সৌদি আরব থাকে। হ্যাঁ। তুমরার যদি আমার বাগনারে পছন্দ অয় না নি, ওই রুবি ফুরিটারে আমার বাগনার লাগি নিতাম, কি চাইরাম? চুপ, চুপ, মন্তাজ আলী, খবরদার, আর দুস্তা কুনু কালাম ছাড়বা না তুমার জবান থাকি। এরে হুনো, ইতা বুতা বেদিশের গেছে, বুঝছো নি? আমি কি তুমার ফুরি দিলাইমু নি বিয়া? ইজাত মনাই মিয়া আমি নায় রে বউ। দিতায় না কিতা করতায়? ফুরিরে কিতা গরম পুরা করিলিতায় নি? আরে, তুই মুখ বন্ধ কর, মুখ বন্ধ কর, আরে মন্তাজ আলী। আরে ভাই, না নি, ইতা বিয়ার মাত লইয়া আমার বাড়ি খানো আল্লাহ কা বাস্তে আইও না, বুঝছো নি? না, বেইজ্জত করি দিমু। আল্লাহ রে ভাই, আইছলাম ভালার লাগি, যাইরাম গি, তুমরার মাত কথা অসুবিধা না, আরে, আরে, দুসরা কুনু কালাম ছাড়বে না। ও কিতা করলায় তুমি? ভালা কর, কেনে? তুমার কুনু সমস্যা নি গো? তে সমস্যা নাই নি? ফুরির লাগি দামান দেখার দরকার নাই নি? আরে সুকি, হুন, কান খুলিয়া হুনিয়া রাখ। আমার ফুরির লাগি না আমি দামান এগু মনে মনে ঠিক করি রাখছি, বুঝছো? দামান কে? আর মাত কথা কিতা ফাইনাল অইগেছে নি? দামান কে ইখান তো আগে কইতাম নায়, বুঝছো নি? আগে কইলে মজা যাইবোগি। কিন্তু এখন পর্যন্ত দামান্দেও জানে না, দামান্দর ফ্যামিলিও জানে না এই বিষয়ে। ইতা কিতা কও? এমন দামান ঠিক করলায়, দামান্দেও জানে না, দামান্দর ফ্যামিলিও জানে না। আরে হুন, হিয়াল শিকারির ফুড়ি, তারা জানার দরকার নাই, দামান্দেও জানার দরকার নাই, বুঝছস নি? তোর বুদ্ধি লইয়া আমি চলি না, আমি মাস্টার প্ল্যান বুদ্ধি লইয়া চলি, বুঝছস নি? বাদে দেখবে না চমক। Master plan? Master plan কিতা আব্বা? ছি, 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 ও বেটি, তুই কিতা তোর মার এখান অইগেছস নি, সুকির এখান? ইতা বিয়ার মাত নানি মা বাপর সামনে মাতইন না, শরম। ফুড়িয়ে বিয়ার মাত মাতিলার, ইখান শরম লাগে না নি? আর ফুড়ি গো যেন ঘরর শিয়ান, ইখান তুমার শরম লাগে না? এ রে, তুমার তো মতলব ভালা নায়। অন্য বায় প্ল্যান কররায় নি বিয়া করতা করি? দূর সুকি, আমার কিতা বিয়ার বয়স আর রইছে নি? আগেও করলাম না, আর অখন করতাম? হবা যা, খানা খা, মাত মাত ছাত্তিটা লইয়া গিয়া যা। তোমার কি বিশ্বাস নাই তুমি? ইয়াল্লা, ইয়াল্লা, ও বেটি যা, তোর মারে আনি না পায় একটা খাওয়াইয়া উঠে রাখ, এতে এখন উড়াইয়া। এগুর মাথা উঠা গেছে কি? কথায় আছে নি, হিয়াল শিকারির ফুড়ি, তার বংশ বালা না। আরে, ধরো, যাও দুয়াই পারিয়া। ডাকাতি, দুয়াই ডাকাতি। দেখরায় নি, দেখরায় নি। কত বড় বিয়াদবি বলে, ছাত্তি তো গুত্তা মারিতে আছে। এরে হুনো, অখন গিয়া ভাত চাইরটা দিমু, খাইলিবায়, বুঝছো নি? আর আমি দেখি টেকার কুনু ব্যবস্থা করা যায় নি। আশা করি একটা ব্যবস্থা অই যাইবো। আও তুমি দেখ। সর্বনাশ করতে পারলে তো ভালা। ও রুবেল, রুবেল ঘরো নি বে? ও ভাই। কিতা বা? ও ভাই। এই তুমরা তো কইনো কিতা? ই চুর দুইটা তুমার লগে কেনে? ইতা পারে না। মানষরে অপমান করিয়া কথা কওয়া ঠিক না। ও আচ্ছা, আচ্ছা। তে কাম করো, ফুলর মালা দিয়া দুইজনরে সম্মানর সহিত ঘরো তুলো। হা, ও তো মাত না। ঘরো ভাত তরকারি কুনতা আছে নি? ও, দুইটা মানুষ কাইল থাকি উপাস। তুমি জানো নি ইতা উপাস করি? ওই রে বা রুবেল ভাই, পেটর ভুকে আমরার মাথায় ঘুরার রে বা। ও বুঝছো কি? এ রে, তারা তো মানুষ রে বা, হ্যাঁ? পেটর ভুকে কিতা করে দেখলে নি? ও বা, ইতা মানুষ নি, ইতা অইলো অরিজিনাল চুর। চুর এর লাগি তো বেটা, তারার পেটো ভুক বেশি বে। অয়, অয়, দিনে রাইতে আমরা দৌড়র উপরে থাকা লাগে রে বউ। তবে দৌড়র উপরে আর থাকতাম নায়, আমরা চুরি বাদ দিলাইমু। ও বুঝছো কি? এরে, তারা দুইগু ভালা অই যিবো, বুঝছো কি? তারা ব্যবসা করবো বেটা। কিতা? ব্যবসা করবো? তারা ব্যবসা করবো, টেকা পাইতো কই? ও আচ্ছা, নিশ্চয় তুমি টেকা দিবায়। ও তো মাত মাতইন না রে বা। আচ্ছা বুঝছি, তুমি কই যাইতায় যাওগি, পরে আইও। আমি কই যাইতাম? আমি তো ঘরো আছি। ও বাবা রে, ঘরো থাকার দরকার কিতা? যাও, ফাঁকা যাওগি, আমি তো আছি। জি না, এখন আমি ঘর ছাড়িয়া বাইরে যাওয়া নিরাপদ নায়, কারণ ঘরো আমার টেকা পয়সা আছে। আরো বালা, আমি দরকার লাগে টেকা এগুন পরে দিমু, তুমি এখন বারো যাওগি, যাও। পরে দেওয়া লাগতো নায়, আর আমি এখন বারে যাইতাম না, আমার কাম আছে। আরে, কিতা আরম্ভ করছো? ভাই, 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 হ্যাঁ, আমি যাই। দেখো চাই বেটার অবস্থা, তুমার যেটা ভালা লাগে করো। আর না, পয়সা তো বাক্কা হারাই দিছি। কটাই মিয়ার তলে এখন অ্যাকশনো যাইতাম, কি যা করে আল্লাহ। যেটা বাটো আছে, আগে অ্যাকশন। আরে বাবা মুমতাজ ভাই, কটাই ভাই লাখান মানুষ অয় না। কি রে বা, অত মাত মাতিস না, অত মাত মাতিস না, যেখান ঢাসা না নি, ইখান এমনু বারইবো, কেউ জগৎ। এরে, রমজান আলী, মন্তাজ আলী, তুমরা ভাইয়া বড় ভালা অইছে রে বা আমার। ওই তোরা মাত আছেন তুমরা। মাতো। তে হুনো তো, এটা আমার মাত। কটাই মিয়ার গেছে আনি আমি টেকা 5 লাখ। হালার বেটা নানি করছে কিতা, আমার গেছে টেকা 5 লাখ ঋণ নিয়া গাঁওর মানুষরে বাটিছে। ইতা কিতা কস বে মনাই, কটাই ভাইয়ে তো ঋণ করার কথা নায়। অই তো পারে রে বা, আমার ফুড়ির বিয়াত বেচারায় 50,000 টেকা দিছে। না, ইখান ঠিক আছে, পয়সা কড়ি কটাই ভাইয়ে দেইন, আমারেও বিপদো পড়লে 10-20 হাজার দেইন, অইলে কি ঋণ করিয়া যে আনিয়া দিবা, ইখান আমার বেরেইনে কুলার না। ইবার রমজানরেও দেখা যায় 50-60 হাজার টেকা বেটায় দিরা, অইলে তোর গেছ থাকি কেমনে টেকা নিলাতে? এরে, তুমরা যে কইরায় কটাই মিয়া, তুমরা বিপদো পড়লে টেকা পয়সা দেইন রে, ঠিক আছে দিরা, তাইন মানব সেবা কররা, কিন্তু ঋণ করি যাইন না দিতা নি রে। তুমরারে সাক্ষী রাখরাম রে বা, বুঝছো নি? আমি আর ইতা মানতাম নায়। আমার সারা পেনশনর টেকা তারে দিলাইছি, আমি তার গেছে অগুন আদায় করতে অইবো। হি ঋণ করার কথা নায়, বেটার তো অনেক টেকা পয়সা আছে রমজান আলী। টেকা পয়সা আছে বুঝলাম বা, কিন্তু তাইন যেলা বাটিরা, আমার গেছে মনো অয় রে বা, ইলা বাটলে রে বা, রাজার বাড়ালেও ধরতো। ও। এখন বুঝছো নি? তাইন ঋণ করি যাইন না টেকা বাটিরা, হ্যাঁ? এখন তাইন যদি আমার যদি টেকা না দেইন না নি, তাইলে আমি যেন পাইমু বেইজ্জত করিলিমু, এখন বেইজ্জত করি ফালাই দিমু। আরে বা মনাই, সামান্য টেকা ইতা কটাই ভাইর লাগি এক হুমায় বমি করিয়া দিলাইবা। সেদিন আমারে মুঠ করি 10 হাজার টেকা দিলাইছো। ঠিকউ আছে, তাইন চাইলে না নি, ইতা টেকা তুমার এক লগে দিলাইতা। এ রে, হি তো আর এখন রইছে না, বুঝছো নি? এখন কুনু কিচ্ছু নাই, ব্যাংক ব্যালেন্সও নাই। ফুয়ার যে ব্যবসা আছিল না, বাপে যে ওবা এবার দিতা না নি টেকা, ই লাইন বন্ধ, বুঝছো নি? ফুয়ার ব্যবসা ইখান অইগেছে সাঙ্গ। তুমি রেডিও ছাড়ি দিছো, রাস্তা দিনে বন্ধ অইতো না, তারি রেডিও। এরে হুনো তো, অত বাওয়ালি মাত মাতিও না, বুঝছো নি? তার পক্ষ লইয়া, হ্যাঁ? আমি কিন্তু তুমরা জানাইয়া রাখলাম, বুঝছো নি? টেকা লইয়া কিন্তু হে বেজাল করে। তুমরা গিয়া সাক্ষী দিতে অইবো কিন্তু। তুমিও কম মাতো। কটাই মিয়ার গেছে টেকা পাইতায় তে অত টেকুল দিও না। দরকার লাগলে কটাই ভাইরে মন্তাজ আলীয়ে বাড়ি বেচিয়া দিলাইবা। মন্তাজ ভাইয়ে ঠিকউ কইছইন। মনাই মিয়া, চাইও বেচারারে কিচ্ছু কইবায়। বেচারারে কিচ্ছু কইলে আমরা মানিয়া নিতে পারতাম নায়। দেখরায় নি, দগে কি তুতা কররা কটাইর পক্ষে ধরিয়া রে হুনো। তুমরা যত লম্বা লম্বা মাত মাতরায়, কটাইয়ে টেকা যদি আমার না দে, তুমরা দিবায় নি? দিমুনে বা, দরকার আমার বাড়িও বেচিয়া দিলাইমু তুমার পয়সা। মাই গো মাই, তাইলে দেখা যাইবো সময় আউক, আমি এখন যাইরাম কটাইর বাড়িত, বুঝছো নি? না দিলে কিন্তু তুমি তো আচ্ছা, যাও, যাও, না দিলে আমরা দিমুনে, যাও। দেখরায় নি, লিল্লা খাইতে খাইতে জিভরা কত লম্বা, বাড়ি ঘর বেচিয়া দিলাই। লিল্লা না, লিল্লা না। আর তো একটা দাম বল। এই, এই। তুই কিতা খাইছস নি? আচ্ছা, যা, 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 যা। রাস্তা একটা দাম বল। আমি দাম বললাম নি? খালি মাতিস না। এরে মন্তাজ আলী, সেবে গাইলে বুঝাইমু। অগুর পক্ষ ধরিয়া নাচি রে। 10,000 আর 20,000 পাইয়া যে নাচ নাচে। ওরা। ওটা মাতলে কামো লাগবো নি বা, আমার ব্যবসার টেকা। ও পুত, ও বাবা, টেকা ইগুন তো দাবি ছাড়ি দে, বুঝছো নি? তোমার যে টেকা ইগুন আছিল না নি, আফজল আর মতইরে আমি দিলাইছি। আমি বুঝলাম না রে বা, তুমি ইটা কিতা মাত মাতো? আর ই টেকা ছাড়া আমি ব্যবসা করমু কিলা? আল্লাহর দোয়াই, সামান্য টেকার লাগি তোমার ব্যবসা আটকিতো নায় রে বা। আল্লায় দিবো নে কইলাম নু। 3 লাখ টেকা? ও বা, 3 লাখ টেকা কিতা সামান্য টেকা নি? তুমি বুঝার চেষ্টা করো রে বা আব্বা, তোমার আগর জমিদারি এখন নাই, আর এখন আমরা গাঁওর 8-10 জন মাইনষর মতো অইগেছি। ও বাবা রে, পুত রে, অত মাত, অত কথা। আচ্ছা, এক কাম কর, এরে, আমারে আরো 5 লাখ টেকা দিলাইছ, আমার বাক্কা ঋণ অইগেছে। 5 লাখ টেকা তোমার ঋণ অইগেছে? বুঝলাম না কুনতা। ইতা পকেট খরচর টেকা, পকেট খরচ করতাম না নি? বিশ্বাস কর রে পুত, কেউরে একটা টেকা দিছি না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, মনাই নি রে? জি, আইছি টেকার খুঁজে। এরে কটাই ভাই, হুনো, আর লেট করিও না রে বাবা, আমার টেকা কিন্তু দিলাও, টেকার খুব দরকার। আরে ভাই, ও মাত তার লগে, ও তার গেছ থাকি 4-5 লাখ আনি দিছি, ও কিন্তু দিলাইছি। আব্বা, মাথা ঠিক আছে নি বা তোমার? কিতা কইতাম রে বা আব্বা, আমার মাথায় কুনতা কুলার না। বাবা, এত চিন্তা করিও না বেটা, তুমি চাইলে না নি বেটা, ওয়ান টুর ভিতরে তোমার বাপর ঋণ পরিশোধ করতে পারবায়। যেলা বুঝরা রে বা চাচা, ইলা নায়, আগর লাখান ব্যবসা বাণিজ্য এখন আমার নাই। সমস্যা নাই বেটা, দরকার লাগলে আরো 10 লাখ টেকা নেও চাচার গেছ থাকি, নিয়া না নি ব্যবসারে চাঙ্গা করো। ও বা চাচা, ও যে 5 লাখ আছে, ও 5 লাখও দেওয়ার ক্ষমতা রে বাবা আমার নাই এখন। ইটা কিতা কস বেটা? ও মনাই মিয়া, এক কাম করো, টেকা তোমার গেছ থাকি আমি আনছি তো, আমার গেছ থাকি টেকা নিও। কুনু আলার বেটার গেছ থাকি টেকা নেওয়া লাগতো না, না করিলাম ও। আর কুনু পাওনদারে ফোন করিল না কিতা? আচ্ছা, তে তুমি ফোনো মাতো, মাতি আমার টেকার ব্যবস্থা করো। এরে কটাই ভাই, টেকার কিন্তু আর্জেন্ট দরকার আমার, মনো রাখো। না, দরকার ঠিক আছে। হ্যালো। ওই, তোমারে দিলাম, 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 পয়সা দিলাম, পয়সা লাগি আটকিতো না, পয়সা লাগি আটকিতো না, দিলাম। কি একটা বিপদর মাঝে আল্লায় ফালাইছে। খালি কছ আমি মাতি নাই, এবলা দেখ না আমি মাতি। আর কত তুকাইতাম আমি মানুষটারে আমি। বেটা পাগল, তুমিও পাগল অই গেছো। তে কিতা করতাম? পাগলর লগে পাগল অওয়া লাগে। ভাবি, আমার নিয়তি ভাবি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন মন্তাজ ভাই? ভালা আর মোটামুটি আছি। দিলা না বুঝি গুতারে বিয়া, আমার বাগনাটাই। আল্লাহ রে বাবা, আমি কিতা করতাম? তুমি দেখো না, ই মানুষটারে লইয়া আমি আর পারি না। যতটা বিয়ার মাতায় পাত্তা দেইন না, উল্টা মানষরে আরো বেইজ্জত করি দে। ও, ইগুর মাঝে শনির দরা, বুঝছো নি? মানষরে খালি অপমান করতো তুমি। কপাছত। আর মাততো না রে বাবাই, ই মানুষটার শনির দশা না রবির দশা, ইখান আমি জানি না, কিন্তু আমার ফুরির কপালে যেন দুর্গতি আছে, ইখান আমি ভালা করি বুঝতাম পাররাম। ও ভাবি, তুমি না বিগড়িয়া নানি মনাই মিয়ারে লইয়া বইয়া বালাইল্লাই বুঝাও। ফুরি বাতিজি বিয়ার উপযুক্ত অইলে ইতারে লইয়া অত বড়াই করা বালা নায়। কিতা কও রে বাবাই, ও বেজাত বেটার লগে মাতিয়া মরতাম নি, ই বেটার লগে মাতলে আরো মান সম্মান যাইবো। ও আম্মা, ইতা কি জাত মাত মাতো? আমার আব্বা বেজাত নি? তে কিতা? তোর বাপ কিতা বড় জাতিয়ালা বেটা নি? জাতালা বংশ না তে কিতা? ও আম্মা, আব্বায় নু কইন তান বংশ আরবি বংশ। কিওর বেটি আরবি বংশ? তোর বাপর বংশ দুম সুনাউল্লা বংশ। কই আফগানিস্তান থাকি আইছে তার দাদা, আইয়া আমরার দেশো অজমি বেচতো। ও কেমনে থাকি কেমনে বংশ একটা জুড়াইয়া অখন কয় আরবি বংশ। আচ্ছা, ইতা বাদ দেও মাই, তুমি তুমার বাপরে একটু বুঝাইও, হ্যাঁ? না রে বা চাচা, ইতা দায়িত্ব আমারে দিও না। ইয়াল্লা, ইয়াল্লা, ফুরিয়েও বাপর দায়িত্ব নিতো চার না, ইতা কি জাত গো শুনা তুমার জামাই? মানুষ যে বেজাত রে বাবা, কিতা কইতাম? আমি ডরাইতে ফুরিয়ে ডরাইবো না নি? কুনদিন জবানো তালা লাগি আল্লায় নিবাগি, গায়েব অইযিবো। ইয়াল্লা, ইতা কিতা কইবো আমার আব্বারে? ইবা দেখা যায় সে তো ধরবি। সে তো ধরবো না তে কিতা? যত কও আমার নিজর বাপ, আমি গিয়া যে আমার আব্বারে কইমু। ও আম্মা, আমি গিয়া তুমার কত আব্বারে কইমু। শুনা মাই, নুরে গো, তোর আল্লাহ রসুলর দুয়াই লাগে, তোর বাপরে গিয়া ইতা কইস না, মুখে দিয়া ইচ্ছার গমাই কই দিছি। শুনা মাই নি রে গো, তোর যে বাপ নানি একবারে বাম বামে তুটি যিবো, আমার কথাও কইস না। তোর মারে নানি ফটো পাইয়া আমি সর্বপ্রথম সালাম দিছি, ওখান তা কইস তোর বাপরে। আর যদি জিকা করে তোর বাপে, তোর বাপর কথা জিকাইছিলি নানি, কইস পয়লা প্রথম তোর বাপরেও আমি সালাম দিছি। মাই গে মাই, অখন কিতা বা চাচা? আমার আব্বারে ডরাইছো। হায় রে শুনা, অখন তো বুঝলা না নি মাই। মানষে মানুষ ডরায় না তো, মানষে ইজ্জত ডরায়। হাছা কথা, তোর বাপর কান্দা তুবাইলে গো মাই নানি, অজু সহ বাতাসে ইজ্জত যায়। মন্তাজ ভাইর কথা ঠিকউ আছে গো মাই। মা আছে দেখিয়া বুঝরা না, ইজ্জতে আছো। আর নাইলে তুমার বাপরে মানষে থু থু দিলো অনে। হাছা কইছো। থাকো তুমি তুমার ইজ্জত লইয়া, আমি যাইরাম। ইয়াল্লা, ইয়াল্লা। এ রুবি, রুবি। তুমি থাকো, তাই যাও। ইয়াল্লা, বাবা, কিতা করে বুঝাই ফুরি কি যে মাইর লাগাও, গিয়া লাগাই দিবা আমার। হুনো তে, হ্যাঁ, বাবা। হুনো তে, এখান কথা হুনো, আচ্ছা, ইগু যাও দেন, ঘটনা অইছে কিতা জানো নি? তার বাদেও তুমার জামাইরে বুঝাইও, তুমি মানুষ বালা। আর মাত্র ভাইয়া, বিয়া আমার বেটা লাগবো, মাইর লাগাইয়া। ই, কি রাখতাল গেলে না? অত কফা সত্র শুনে, এক ফ্যামিলি লইয়া সংসার করে মনাইয়ে। কুনু কামর নায়, হকলটি বেকার। পাক্কা কয়েক লাখ অই গেছে। হ্যাঁ, ও দেখছি আর দা হইব হইব নি। এ, কটাই ভাই, অনো খাড়া আছে, অনো খাড়া। কিতা রে? কুনটা কইতে নি? কইতাম কিতা আবার? এরে হুনো কটাই মিয়া, আমার কিন্তু টেকা কিন্তু দিলাইতে অইবো অখন। আমি কিন্তু আর সময় দিতাম নায় তুমার। ও নাই, আসলে একটা অসুবিধার মাঝে আছি আমি। অখন তোরে টেকা দিতাম পারতাম না, বুঝছস নি? আমারে কয়টা দিন সময় দে। সময় আর দিয়া তুমারে লাভ নাই। টেকা কই থাকি দিতায়? উপায় আছে নি তুমার? টেকা দেওয়ার সারা নাই, ইটা ঠিক আছে, কিন্তু আল্লায় একটা ব্যবস্থা মিলাইয়া দিবা। এরে হুনো, ইতা ফিরাকি মাত মাতলে অইতো না, বুঝছো নি? তুমারে সময় দেওয়া যাইতো না, আমি আমার টেকা দেও। এই, আমি কিতা ই গাঁও ছাড়িয়া যাইমু কিতা কিতা? আমারে সময় দেওয়া যাইতো না কেনে? হায় রে ভাই, গাঁও ছাড়িয়া যাইতা না, ইখান তো ঠিক আছে, মানলাম। তে আর সময় দিতে অসুবিধা কিতা? ওবা হুনো, সময় তারে দেওয়া যায় যে টেকার ব্যবস্থা করতে পারে, কিন্তু তুমারে তো সময় দিয়া লাভ নাই, তুমি তো সারা জীবনেও আমার টেকার ব্যবস্থা করতে পারতায় না। আল্লাহ মাবুদ, ব্যবস্থা করতাম পারমু কি না, ইখান আমি বুঝমু, তুমি অত চিন্তা করার দরকার কিতা বা? ঠিক আছে, তুমারে সময় দিতাম, 1 ঘন্টা সময় দিলাম, 1 ঘন্টার ভিতরে যদি তুমি যদি আমার টেকা না দেও, তাইলে আমি কিন্তু তুমারে বান্ধিলিমু। এই, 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 মনাই, কিতা মাতরে? ইতা কিতা তুই মাত মাতরে, হ্যাঁ? হুশ ঠিক করি মাতরে নি? এরে, মিজাজ কিন্তু গরম অই যার। তুমি মুখ সামলাইয়া মাতো মিয়া। আমি পাওনাদার, আমি একটু রাগ গুছা দেখাই মাততাম পারি। মনাই মিয়া, হ্যাঁ? আইজ দেখি তুমি অন্য লাখান অই গেলায়। এরে হুনো, আমি কটাই মিয়া। এ যারা সম্মান দি মাত। সম্মান দিয়া মাততাম কিতার লাগি? তুমি কটাই মিয়া, আমার কিতা বিয়াই লাগো নি? এ, বিয়াই লাগো। তুমি আমার বিয়াইর যোগ্য মনো করো নি মিয়া? অবশ্যই যোগ্য আছি। এরে হুনো কটাই মিয়া, আমারে আনি বিয়াই মানাইতা করি কত বেটাইন্তে আমার পিছে পিছে ঘুরইন, বুঝছো নি? জিকাইও না বিশ্বাস অইলে মন্তাজ আলীরে। এ, মন্তাজ আলীরে কিতা জিকাইতাম? মন্তাজ আলীরে কিতা আমি জিকানি যাইমু না কিতা? এরে হুনো, হেদিনও নানি তার বাগনার লাগি আমার ফুড়ির বিয়ার মাত লইয়া গেছলো আমার বাড়িত। আমি দূর দূর ছেছে কইয়া খেদাইয়া দিছি। ভুল করছত, ফুড়ির বিয়ার বয়স আর না যার, ইখান চিন্তা করতে না নি? চিন্তা আছে, দামান্দ রেডি, 1 ঘন্টা বাদে টের পাইবা। আচ্ছা, যা রে বা, যা, যা। এরে, দেখমুনে কিতা টের পাওয়াস তুই আমারে। আয়, চলো, অখন আমার লগে ওই আমার বাড়িত চলো। তুই কিতা আমারে টেকার লাগি জিম্মি করিলে না? এরে হুনো, অত লম্বা মাত না, আও আমার লগে, আমার বাড়িত যাইবা, আর যদি না যাও তাইলে বিপদ আছে তুমার। এই, এ ভাই, এই খাড়া, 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 খাড়া। এরে হুন, তুই খানোখা আমারে বেইজ্জত করিস না, না করলাম। আচ্ছা, ঠিক আছে, আমি গাঁওর কিছু মানুষরে অবগত করিয়ার। ও মনাই, ইতা কিতা মাতস বে? এই, আমি চুর না ডাকাইত, আমারে 2টা দিনর সময় দে। তুমি কিতা আমার লগে বালায় বালায় আমার বাড়িত যাইবায়? না অখানো মানষর সামনে বেইজ্জত করতে মানুষে না, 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 এই, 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 আমি যাইমু, যাইমু। যা, আটো, আও, আমার লগে আও, আটো। ইয়াল্লা, কিতা শুরু করলে রে বা মনাই? এই, তুই কিতা আমারে বিশ্বাস করস না? ইয়াল্লা, ইয়াল্লা, আমি তো ডরাইরাম। কটাই ভাই যে বালা মানুষ, তোর বাপে নি বেইজ্জত কররা। ও মাই গো মাই, খালি আমার বাপ তুমার গেছে বালা না, বেইজ্জত কররা। রুবেল নি বেটা? সালাম আলাইকুম। তুমার বালা আছো নি? ওই বেশ আছি, বালা আছি। কিতা গো রুবি, বালা নি? জি ভাই, বালা আছি। চাচি কিতা গো, তুমি বালা নি? আলহামদুলিল্লাহ, আমরা বালা আছি রে বাবা। তুমার ব্যবসার খবর কিতা তে, বালা আছে নি? ব্যবসা উবসা বালা নায় চাচি, বুঝছো নি? আর ব্যবসা বাদ দিলাইছি। আচ্ছা, ও চাচি, একটা কথা কও না আমারে, আব্বায় মনাই চাচার থাকি কেমন টেকা আনছইন? টেকার খবর রে বাবা আমি জানি না, তবে একটা কথা নিশ্চিত থাকি, তোর চাচার মতলব বালা নায়। বুঝলাম না চাচি, মতলব বালা নায় মানে কিতা? আমার দিলে ডাকে রে বাবা, টেকার কারণে রুবির বাপে তুমার বাপরে বেইজ্জত করবা। আমি বুঝলাম না, চাচার লগে আব্বার কিতা দুশমনি গো আম্মা? ই ব্যাপারে আমার জানা নাই গো মাই, আগে তো সম্পর্ক বালাউ আছিল। বুঝছি চাচি, সম্পর্কটা আগে বালাউ আছিল, কিন্তু এখন টেকার কারণে নষ্ট অই গেছে। বাবারে, যে লাখান পারো টেকার ব্যবস্থা করো, আর নাইলে ই বয়সো তুমার বাপরে আমরার ঘরর বুড়ায় বেইজ্জত করি লাইবো। অতটা টেকা আমি চাচি কই থাকি মিলাইতাম, আর কিলা কিতা করতাম, কুনটা বুঝরাম না। আর মনাই চাচায়ও সময় দিরা না, আব্বারে টেকার লাগি খুব বেশি চাপ দিরা। বাবা রুবেল, তুমার বাপরে কই একটু সাবধান থাকতা, যে কুনু সময় রুবির বাপে তুমার বাপরে শরম দিলাইতা পারইন। ও চাচি, তুমি তাইন একটু বুঝাই রাখো, বুঝছো নি? আরে, আরেকটা কথা, তুমার তান টেকা মাইর যাইতো নায়, আমি তো আর আছি রেগো। ইখান তো আমি বুঝার। আরেকটা কথা, কিলাখান কইতাম রে পুত, শরমও লাগে। কও গো চাচি কিতা, শরমাইও না, কইলাও। তুমার চাচাও একটু আগে ঘর থাকি বারই গেছইন, তুমার বাপরে তুকাইয়া। আর কইয়া গেছইন কিতা জানো নি? কইছইন তানে পাইলে বেইজ্জত করি লাইবা। আচ্ছা চাচি, তে আর আপনে যাউক্কা, আর আমি দেখি কিতা করা যায়। আচ্ছা রে পুত, আরেকটা কথা রে পুত, আমি যে তুমারে পথো পাইয়া ইতা মাতিছি, ইখান তুমার চাচারে পাইলে হুনাইও না। আর নাইলে রে বাবা, আমারে ঘরো গিয়া বেইজ্জত করি লাইবা, ঘর থাকি বার করিও দিলাইবা। না, না চাচি, আমি ইতা কইতাম কেনে? আমি ইতা কইতাম না, আপনারা টেনশন করিন না, আপনারা যাউক্কা। আচ্ছা রে পুত, যাই। ইয়া আল্লাহ, কিতা করতাম যেন। এ আব্দুল, হ্যাঁ? অনুভব। কিতা অইছে মন্ত্রী ভাই? এখন আমরা কই গিয়া উঠতাম, চিন্তা করছত নি কুনতা? এখন আর কই গিয়া উঠমু? কটাই চাচার বাড়ি ছাড়া আমরার আর বাড়ি ঘর আছে নি? কথাখান ঠিকই কইছস রে। আমার ভাঙ্গা টিঙ্গা ঘর এখান আছিল, মাটির লগে এখান মিশি গেছে কিবা। এ কিগুন বে? তুমরা তো চিনা চিনাও লাগে। রমজান চাচা, তুমি আমরারে চিনছো না নি বা? আমি আফজল বা, আর ও মতই ভাই। মাই গো মাই, চুর অকলরে তো দেখরাম যে নবাব অকলর লাখান লাগের। এ তুমরা অতদিন কই আছলায়? আমরা ঢাকা শহরো আছলাম বা চাচা। ও মাই গো, তুমরা অখন ঢাকা শহরো চুরি করো নি? তুমরা তো দেখরায় আমি স্মার্ট চুর। না রমজান চাচা, আমরা অখন চুরি করি না বা, আমরা অখন ঢাকা শহরো ব্যবসা করি। বুঝছি, দুই আঙ্গুলর ব্যবসা না নি? জি না রমজান চাচা, আপনার মনো আছে নি আপনে যে আমরারে চুরিত ধরছিলা? মনো আছে, মনো আছে। অউ চুরিত ধরা থাকি কটাই চাচায় তান বাড়িত নিয়া আমরারে পেট ভরি ভাত খাওয়াইছইন, খাওয়াইয়া বাক্কা টেকা দিছইন, কইছইন তুমরা চুরি ছাড়ো, ব্যবসা বাণিজ্য করি খাও। এর বাদে আমরা সিলেট থাকি ঢাকাত গেছি, গিয়া ব্যবসা করছি, ব্যবসা করি আমরারে স্বাবলম্বী করছি, করিয়া আইজ আমরা কোটিপতি। হাছা নি? জি চাচা, বেটার কারণে আইজ আমরা একটা কোম্পানির মালিক। আল্লায় বেটার ভালা করুক্কা। তুমরার মাত রে বা আমার বিশ্বাস অর না। আচ্ছা, কটাই ভাইয়ে তুমরারে কয় লাখ টেকা দিলা, তুমরা কোম্পানির মালিক অইগেলায়? চাচা রে বা, সৎ ব্যবসা করতে অইলে 2-4 টেকাউ যথেষ্ট। আর কটাই চাচায় তো 1-2 টেকা দিছইন না, পুরা 3 লাখ টেকা দিছইন আমরারে ব্যবসা করার লাগি। ও আচ্ছা, অইলে রে বা, কটাই ভাইর কথা কওয়ায় এখান কথা মনো অইলো। বিচারা আইজকে খুব বিপদো আছইন। হ্যাঁ? ই কিতা কও বা? কটাই চাচার কিতা বিপদ বা? তান ফুয়া রুবেলে আমারে ফোন করি কইলো, মনাইয়ে বুলে তানে আটকাইয়া রাখিলিছে পয়সার লাগি। মনাই চাচায় আটকাইয়া রাখি দিছইন পয়সার লাগি কটাই চাচারে? অয়, অয়। ও বা, কত টেকা পাইন তাইন? কত টেকা পাইন কটাই চাচায়? টেকা কত আমি শিওর জানি না, তবে অখান হুনছি। তান ফুয়ায় ফোন করি আগে কইলা না কেনে? আগে কইলা না। আচ্ছা, আমরা যাইরাম মনাই চাচার বাড়ি। আচ্ছা, আচ্ছা, তুমি যাও। আইরাম, আইরাম। টেকা। আমিও যাই, দেখি কুনু ব্যবস্থা করতাম পারি নি। যাওয়ার দরকার মনাইর বাড়ি। ও বেটা পুত, তুমি যাওগি রে বা, ইনো কিচ্ছু অইছে না, বুঝছো নি? যাওগি। না, না, বেটা থাকউক্কা ইনো, আমার দরকার আছে বেটার লগে। ও চাচা, আমার আব্বারে বেইজ্জত করিও না, টেকার ব্যবস্থা আমি করিয়ার, তুমি আমার আব্বারে ছাড়িয়া দেও। বাবাজি, তুমার বাপরে ইখান বেইজ্জতি কই করলাম? ওই দেখো বেটা চাই, আমি নিজেউ বাইর অইছি, আর তুমার বাপরে চেয়ারো বওয়াইছি। ও মনাই, তুই কিতা আমারে চেয়ারো বওয়াইছত নি? ইতা তো আমারে মিঠা জুতা দিলে বেটা। মনাই, তুমি কটাই ভাইরে যাইতে দেও। তুমার টেকার বদলা দরকার অয় আমার বাড়ি দিলাইমু তুমারে। এরে মন্তাজ আলী, আমার বাড়ির দরকার নাই, বুঝছস নি? আমার টেকার দরকার। নাইলে ও যে অপশন কইছে, ওই এক অপশনও আছে। আচ্ছা, ও চাচা, আপনার কিতা আর কুনু অপশন নাই নি? আর একটা অপশন আছে বেটা। যদি তুমি আর তুমার বাপে মানো, তাইলে টেকা 5 লাখ মাফ, আর আমার যা সয় সম্পত্তি আছে, সারা তুমার। কিতা অপশন, চাচা? আর একটা অপশন অইলো কি বেটা, আমার ফুড়িরে তুমি বিয়া করা লাগবো। ইয়া আল্লাহ, ওলা মাতইন নি। আসলে চাচা, ইখান আমি কইতাম পারতাম নায়। আমি আমার আব্বার পছন্দ মতেউ বিয়া করমু। ওবা কটাই ভাই, তুমি রাজি নি? ঠিক আছে, আমি রাজি। তার বাদে আমারে যাইতে দে, আমার ইজ্জত খান মারিস না। কিতা অইছে ইনো? হ্যাঁ? চাচা, কুনু সমস্যা নি? সমস্যা? না, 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 কুনু সমস্যা নাই। হ্যাঁ? চুরর ঘরর চুর রে বেটাইন। তুমরা ইবাদি কিতা? চুপ করো অইলাম। কত অইটা টেকা? 5 লাখ। এই দে, এটা দে। ওই নাও। দে, কইনা দে। মনাই চাচা। দে। দে। 5 লাখ। 5 লাখ টেকা পাইতা, না নি? দে। দেখাই, দেখাই দে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। 5 লাখ। দে, কিতা বেটা? চাচা, তুমি খাড়াও বে, তুমরা ই হেরান অই যাইরায়। ওই নাও। দে। তোমার 5 লাখ। দে। ইয়াল্লা। নাও 5 লাখ টেকা। নাও। ধরো তোমার 5 লাখ। আর আমার কটাই চাচারে তুমি ছাড়িয়া দেও। হ্যাঁ? আফজল, মতই, তুমরা কই থাকি? আর তুমরাও তো টেকা পাইলা কই? হ্যাঁ? ও চাচা, আমরা তো ঢাকা থাকি আইয়ার বা। আর ইতো অত টেকা নায়, সামান্য টেকা। অয় বা চাচা, তুমার দেওয়া পুঞ্জি দি আইজ আমরা ব্যবসা করিয়া লাখ লাখ টেকার মালিক। দূর বেটা, বুঝলাম তুমরা লাখ লাখ টেকার মালিক, এর লাগি তুমরার টেকা আমি নিতাম নি রে? ইতা টেকা তুমি নিতায় না কেনে বা চাচা? ইতা তো তুমার টেকা। আর আমরার কোম্পানির তুমি তো শেয়ার। হ্যাঁ? তুমরা কোম্পানির মালিক নি? জি অয়, সব আল্লাহর রহমত আর আমার কটাই চাচার সহযোগিতা। চলো কটাই চাচা। ইয়া আল্লাহ, আমার মনর আশা পূরণ অইলো না। কত ভালা ভালা জাগাত থাকি ফুড়িগুতার বিয়ার মাত আইলো, বিয়া দিলাম না। বড় লোভ করছলাম রে বাবাই, তুমার ভালা রক্তর উপরে, কিন্তু আমার কপালো নাই। জাহানারা বানু, ফুড়িরে লইয়া ঘরো যাও। না, ঘরো যাইও না, আমি কেউর আশা অপূর্ণ রাখি না। মনাই মিয়া, তুমি বিয়ার ব্যবস্থা করো, তবে হ্যাঁ, আমার কেউর সহযোগিতার প্রয়োজন নাই। ও বেটা রুবেল, তুমি কুন্তা কইতায় নি রে পুত? না আব্বা, তুমার কথাউ আমার কথা। জাহানারা, ছোট্ট করি একটা খানির আয়োজন করো। দেখছইন নি আপনারা? ভালা ফ্যামিলিত আমার ফুড়ি বিয়া দিয়া জাতো উঠি গেছি আমি মনাই মিয়া। আস্তা একটা পাগল।